เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษานาที เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 8 นะญาติโยม เป๋นวันพฤหัสบดีตี้ 7 ตี้ 7 เดือนเมษายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ ขึ้น 6 ค่ำ วันนี้เป๋นเดือน 7 เดือน 7 นี่เป๋นวันเสียประจ๋ำเดือนอยู่ 2 วัน เสียเสาร์กับผัดนะ เสียเสาร์กับผัด เฮาก็พึงเว้นจากก๋านทำบุญตี้เป๋นงานมังคละมงคลต่างๆ กิ๋นแขกแต่งงานขึ้นบ้านใหม่เฉลิมฉลอง สืบโหราจาต๋านี่เปิ้นก็บอกว่าเพิ่งเว้นจากวันเสียประจ๋ำเดือน เพราะฉะนั้นโยมท่านสาธุชนก็ได้ประพฤติปฏิบัติกั๋นอย่างต่อเนื่องเป๋นต้นมา สำหรับล้านนาของเฮาต๋ามปกติพื้นเมืองของวัดธาตุคำเจียงใหม่ นะ เปิ้นได้คำนวณวันเดือนปีเกิดว่าวันไหนวันเสีย วันเก้ากองลองตื่น ญาติโยม วันนี้อากาศท้องถิ่นเมืองฝาง ญาติโยมนะ อากาศท้องถิ่นเมืองฝางฝนตก ตั้งแต่ 5 โมง 5 โมงลงมาก็เริ่มตกซิซิซิมาจ๋นเถิงในปัจจุบันเนี่ย ญาติโยมนะ ในขณะนี้ 7 โมงเกิ่ง 7 โมง 35 ก็ใก้จะหยุดอะ หยุดตก แต่ว่าก็มีฟ้าฝนตกลงมาก็ทำหื้อถนนหนตาง ก๋านเดินทางสัญจรไปมา ใจ๊รถใจ๊ราก็จะไปฟ้าวไปฟั่ง ญาติโยม ก๋านฟ้าวก๋านฟั่ง ก๋านเร่งก๋านรีบ บางทีรถจะไปเผลอไปแฉลบ บางทีน้ำเจิ่งนองในถนน รถวิ่งชิวไป น้ำสาดใส่คนตี้เตียวเดินทางข้างถนน ก็เปิ้นก็จะได้รับความสะดวกสบายเต้าใด ต้องระมัดระวังก๋านเดินทางสัญจร น้ำฝนตี้ตกลงมานี่มันเย็น ญาติโยม น้ำฝนนี่มันเย็น เย็นไปเถิงฮากไม้ ต้นไม้ต้นตอก ทำหื้อเขียวชอุ่มไปทั่ว แต่ก่อนก๋านโบราณก่อนเฮารองน้ำฝน ญาติโยม น้ำฝน อย่างทางภาคกลาง ทางภาคอีสานนี่นะ มองไปตางไหนมันจะมีอุงใหญ่เนี่ย อุงหรือโอ่งใหญ่เนี่ย รองน้ำฝน เปิ้นจะเก็บน้ำฝนไว้กิ๋นไว้ดื่มเป๋นประจ๋ำ เป๋นประจ๋ำนะ บ้านไหนก็มีโอ่งใหญ่หลายๆ โอ่ง แต่บ้านเฮานี่ก็ฟ้าฝนตกลงมา บางทีก็ชำระสะสาง เฮาบ่ได้เก็บน้ำฝนไว้ แต่น้ำดื่มปัจจุบันนี่นะ น้ำดื่มปัจจุบันก็คือน้ำตี้เปิ้นผลิตออกมา กลั่นกรองจากบริษัทต่างๆ ห้างร้าน ได้ส่งบริการเถิงบ้านเถิงจ้องป้อแม่ปี้น้อง นะ ไปวัดไปวา เฮาก็ยังซื้อปู๋จา เอาไปถวายวัด นะ ไปถวายวัด คือพระเจ้าพระสงฆ์ได้ดื่มน้ำบริสุทธิ์สะอาด แต่ก่อนนี่โรคภัยไข้เจ็บตี้มากับน้ำนี่บ่ค่อยมี แต่บ่าเดี่ยวนี้ฝุ่นผงธุลี โรคภัยไข้เจ็บมันมาตางอากาศ มันมาตางน้ำ น้ำตี้ชำระสะสางเป๋นน้ำฝน ก็บ่ค่อยสะอาดเท่าตี้ควร ญาติโยม ทางตี้ดีแล้วก็ควรตี้จะเอามาต้ม มากลั่น มากรองเนี่ยกั๋น นี่นะ เฮาก็ต้องระมัดระวังก๋านดื่ม ก๋านใจ๊ ก๋านบริโภค ก๋านบริโภค วันนั้นหันคลิป ญาติโยม หันคลิป เปิ้นฮ้องว่าฤๅษีวะ พระฤๅษีเนี่ย คนเฮาก็ไปเจื้ออะหยังกะบ่าเนี่ย มาทำน้ำมนต์ ญาติโยม ทำน้ำมนต์สำนักตี้ไหนมั่ว ตางภาคอีสาน แป๋งอันน่ะ ทำถังใหญ่ เป๋นถังใหญ่ แล้วก็เอาเตียนมามัดรวมๆ กั๋น เอาเตียนนี่จุดรวมกั๋น แล้วก็แหงน แหงนปากขึ้นตางบน หื้อเตียนหยดตกลงก๋างลงปากวะ แล้วก็ก้มลง ก้มลงก็ถุยน้ำลายใส่หม้อน้ำมนต์ โอ้โห ปุโธ่ ถุยน้ำลายใส่หม้อน้ำมนต์ นี่คนเอาไปกิ๋นไปอาบ ปุโธ่ เฮาผ่ออันไปใค่ฮากใค่ต้นเนาะ โอ้ เนี่ย ญาติโยมต้องระวัง ต้องระมัดระวัง จะไปเจื้ออะหยังได้ง่ายนะ ไปเจื้อต๋ามข่าวต๋ามลือต๋ามหยังว่าศักดิ์สิทธิ์ อะหยังต่างๆ นี่ ญาติโยมจะไปเจื้อง่าย เอาเจื้อพระพุทธ เจื้อพระธรรม เจื้อพระสงฆ์ น้ำพระพุทธมนต์ตี้ตุ๊เจ้าเปิ้นทำเนี่ย เปิ้นทำบริสุทธิ์สะอาดนะ บริสุทธิ์สะอาด อย่างเช่นว่าเฮาจะทำพิธีตี้บ้านเนี่ยนะ ทำพิธีตี้บ้าน จะเจริญพระพุทธมนต์ ก็นิมนต์ตุ๊เจ้าห้าต๋น เจ็ดต๋น เก้าต๋น เอาเป๋นตุ๊เจ้าตี้คี่ เลขคี่อะ เลข 5 เลข 7 เลข 9 เนี่ย ไปนิมนต์ตุ๊เจ้ามา น้ำมนต์ตี้เฮาเอาไปทำน่ะนะ ทำใส่บาตรน้ำมนต์ ใส่สลุงก็ได้ ใส่หยังก็ได้ เปิ้นจะหาน้ำบริสุทธิ์ น้ำสะอาด หมดจด ใสแจ๋วอะ เอาไปทำน้ำมนต์ ทำน้ำมนต์ บางทีเฮาก็ไปปุ้น อย่างตี้วัดพระบาทอุดมนี่ ถ้าสรงน้ำประเพณีทุกครั้งนี่จะไปเอาน้ำออกฮู ปุ้นตี้บ้านสวนชาเว้ย ญาติโยมนะ หื้อพระหื้อเณรไปเอาน้ำออกฮูมา เอามาแล้วก็ยังกลั่นอยู่ ยังกลั่นหมายความว่าเอามาฮองกั๋น เอาผ้าเอาหยังฮองกั๋น เพราะว่าทำน้ำมนต์ เป๋นน้ำมนต์ตี้สะอาดบริสุทธิ์ผุดผ่อง เอาไปดื่มก็ได้ เอาไปใจ๊ก็ได้ ไปสระสรงก็ได้ บ่ใจ้ว่าทำน้ำมนต์แล้วไปเป่า ญาติโยม ตุ๊เจ้าบางต๋นบางองค์นี่ชอบเป่าน้ำมนต์นะ เปิ้นบ่ใค่ดีนะ เป่าเนี่ย ญาติโยม เป่าเข้าไปก็ คือว่าเชื้อโรคในปากโควิด ตุ๊เจ้าก็มี เป่าเข้าไปละลายในน้ำ ญาติโยมเอาไปประไปพรม เดี๋ยวโควิด เดี๋ยวโรคภัยไข้เจ็บจะเกิดขึ้นมีขึ้น เพราะฉะนั้นน้ำมนต์เป๋นน้ำบริสุทธิ์ น้ำบริสุทธิ์ยิ่งกว่านั้นก็คือน้ำฝนเป๋นน้ำอมฤต ตกลงจากฟากฟ้า แต่ในปัจจุบันเนี่ย ญาติโยม ก๋านทดลองยิงขีปนาวุธ ทดลองระเบิดปรมาณู ทดลองสารเคมีเอาไปฉีดไปพ่น เป๋นต้นไม้เป๋นสวนต่างๆ เนี่ย ญาติโยม มันสะสางล้างถ้วย บางทีมันก็มีหมอกควันติดอยู่ในอากาศ ติดในอากาศ ญาติโยมเฮาสังเกตผ่อ ปี้น้องญาติโยมตี้อยู่ต๋ามสวนต๋ามหยังนะ มักจะเป๋นโรค เป๋นโรคต๋ามเนื้อต๋ามหนัง เป๋นโรคคัน เป๋นโรคฝี เป๋นโรคอย่างต่างๆ เนี่ย เรียกว่าสารเคมีเนี่ยเข้าไปทำลาย เพราะฉะนั้นต้องระมัดระวังเรื่องก๋านใจ๊น้ำใจ๊ท่า ฝนตกลงมาเฮาก็รองได้อยู่ รองน้ำฝนนะ อย่างตี้หลวงพ่อได้บอกไว้ตะวา น้ำฝนเป๋นน้ำจุ่มน้ำเย็น ตางสำนักวิปัสสนาเนี่ยทำหลุมไว้ หลุมธนาคารน้ำเนี่ยเก้าหลุม ญาติโยม เก้าหลุมนี่ก็อยู่ต๋ามเรียงรายใก้กุฏิ แต่บนปากหลุมมันก็แป๋งต้อระบาย แป๋งต้อหายใจ๋ขึ้นมา น้ำก็จะไปเจิ่งไปจึมเข้ามาน่ะ เก็บไว้ใน แล้วก็ไม้ต่างๆ ตี้มันมีรากมีหยังก็ย่างลึกไปดูดเอาน้ำในหลุม น้ำในหลุม เนี่ย ญาติโยมต้านสาธุชน เฮาทำก็ได้เน่อ ทำตี้สวนตี้ไร่ตี้นาก็ได้ ทำหลุมเป๋นธนาคารเก็บน้ำ ในหลุมนั้นก็จะมีขวดพลาสติกเก่า มีหยัง มีขวดพลาสติกเก่า เสร็จแล้วก็เอาท่อลงไปก๋าง ก่อนจะปิดหลุมนี่เปิ้นก็เอา นี่เอาตะข่าย ตะข่ายเขียวน่ะไปปิดปากหลุม แล้วก็เอากรวด เอาหินเนี่ยนะ หินใหญ่หินน้อย หินสามสี่ หินอย่างนี้นะ ไปใส่ปากหลุม แล้วก็เอาทรายใส่กำ เหมือนกับว่าได้กรองลงน้ำในหลุม อันนี้ก็เป๋นกรรมวิธีตี้สร้างธนาคารน้ำ เปื้อหื้อน้ำอยู่กับเฮาต๋อนหน้าแล้ง น้ำเป๋นปัจจัยสำคัญนะ เป๋นปัจจัยสำคัญ ในครั้งพุทธกาล พระประยุรญาติของพระสัมมาสัมพุทธเจ้า ผิดกั๋น ผิดกั๋น ญาติโยมแย่งน้ำกั๋น ทำก๋านเกษตร แย่งน้ำกั๋น บ่เป๋นตี้ตกลงปลงใจ๋กั๋น พระพุทธเจ้าก็เสด็จทรงไปห้ามญาติ ห้ามญาติ เอามือ เอาพระหัตถ์เนี่ยเกิ่งตังสองฝ่าย หยุดนะ หยุด อย่าไปทะเลาะวิวาทกั๋น แบ่งกั๋นใจ๊ แบ่งกั๋นบริโภค เพราะฉะนั้นจึงเป๋นผู้ดูแล ต่อมาก็คือเป๋นแก่บ้านแก่ฝาย แก่ฝายนี่แก่เหมืองน่ะ แก่ฝายแก่เหมือง เปิ้นจะมีลำน้ำตี้ใจ๊เข้าต้งเข้านานี่นะ ญาติโยม เข้าต้งเข้านา แล้วก็ก่อนตี้น้ำจะมานี่เปิ้นปากั๋นเป๋นสามัคคีธรรมไปลองเหมืองก่อน ลองเหมืองเสร็จเรียบร้อยก็แป๋งแต นี่ แป๋งแตบัก บักไม้แป๋งแตเข้านานี่มีกี่ไฮ่ก็จะคำนวณเอา กะเอา ถ้าใผละเมิดญาติโยมไปขวะไปหันแก่ตั๋ว เอาน้ำเข้าไฮ่เข้านาตนเองนัก ก็จะถูกปรับถูกไหม ถูกปรับถูกไหม นี่กฎของชุมชน กฎของหมู่บ้าน ตี้ใจ๊น้ำร่วมกั๋น ญาติโยมนะ ใจ๊น้ำร่วมกั๋น แบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ แต่เดี๋ยวนี้ถ้าใผมีไฮ่มีนา เปิ้นว่าจะไปหื้อมีไฮ่มีนาบ่ดาย หื้อขุดหลุมนะ ขุดสระกักเก็บน้ำไว้ สระนั้นก็เลี้ยงป๋าเลี้ยงหยัง บางทีบางท่านก็ไปแป๋งโฮงหมู หื้อหมูอยู่บนสระ บนสระ แล้วก็เลี้ยงหมูบนนั้น เลี้ยงไก่บนนั้น ขี้ไก่ขี้หมูสะสางล้างถ้วยในสระ ป๋าดุก ป๋าหลิน ป๋าสะเด็ด อยู่ตี้เลี้ยงนั้น ป๋าต่างๆ ก็ได้กิ๋นมูลสัตว์ มูลสัตว์ มูลไก่ มูลหมู และรอบๆ ข้างสระ สระหรือหลุมนั้นเปิ้นก็ปลูกบ่าก้วยเต้ ปลูกพืชผักผลไม้ต่างๆ ทั้งพืชล้มลุก ทั้งพืชยืนต้น เป๋นกล้วย เป๋นมะละกอ บ่าก้วยเต้เนี่ย ผักไม้ไส้คือ นี่ดีมากนะญาติโยมนะ อันนี้ก็ทำ อุตส่าห์หื้อ ถ้าเฮามีนาหลายไร่ เอาสักเกิ่งงาน เกิ่งงานเนี่ยขุดหลุมป๋า ขุดหลุมกักเก็บน้ำ เฮาก็แป๋งห้างไว้สักห้างหลังนึ่ง แป๋งห้างไว้แล้วก็ไปอยู่ตี้ห้างน่ะ เอาวิทยุไปตวยเหีย ฟังธรรมะ ฟังซอ ฟังหยัง แล้วก็ว่าง แล้วก็ออกไปเยียะก๋านเยียะงาน ปลูกผักปลูกไม้ เลี้ยงเป็ดเลี้ยงไก่ไปต๋ามอัตภาพ ญาติโยม บ่ต้องไปหวังรวยนะ บ่หวังรวยละ ก็เฮาอยู่ต๋าม อยู่ได้ ปฏิบัติได้ต๋นได้ มีความปอใจ๋ในความเป๋นอยู่ เปิ้นว่าเฮาได้ปฏิบัติธรรม ก๋านปฏิบัติธรรมข้อนึ่งตี้เฮาจะต้องจดจ๋ำว่า พระพุทธเจ้าว่าคนเฮาจะมีความสุขได้อยู่ตี้ความสันโดษ สันโดษคือยินดีในสิ่งตี้ต๋นได้ ปอใจ๋ในสิ่งตี้ต๋นมี ญาติโยมนะ อย่างร่างก๋ายหน้าต๋า ผิวพรรณวรรณะของเฮา เป๋นฟันเป๋นปาก เป๋นอย่างสารูปตี้เฮาได้ฮับจากป้อจากแม่มาเนี่ย คือยินดี อย่าไปคุยมัน ญาติโยม อย่าไปคุยหน้าคุยต๋า ไปกรีดต๋า ไปแต่งต๋า ไปแต่งทรง แต่งนั่นแต่งนี่ คุยเข้า คุยเข้าลุนะ ร่างก๋ายเฮาเนี่ยมันลุ มันลุ มีดหมอเนี่ยไปปาด ไปทำศัลยกรรม บางคนเสี้ยงเงินเป๋น โอ้ เป๋นแสนๆ น่ะ ญาติโยม ไปเปลี่ยนรูปตั๋วเอง ปุ้นไปทำศัลยกรรมตี้ประเทศเกาหลีบ่ บินไป ญาติโยม ปิ๊กมาจ๋ำบ่ได้เน่อ โอ้ หูดังด่ง หูดังเกยแมปเนี่ยก็ดังด่ง แล้วก็ปาก ปากก็แป๋ง แล้วก็ต๋านี่เกยเป๋นต๋าจั๊นเดียวก็แป๋งเป๋นสองจั๊น ญาติโยม เอาเข้าเข้าเกิดอักเสบ ยาบ่เถิง ยาบ่เถิง อักเสบเกิดขึ้นในร่างก๋ายนี่ ฟกช้ำ เน่าเฟะไปก็มีนี่ ต้องระมัดระวัง ป้อแม่หื้อมาอย่างใด เฮาก็ฮักษาสภาพร่างก๋ายอยู่อย่างนั้น คนเฮาสำคัญอยู่ตี้จิตตี้ใจ๋เน่อ ถ้าจิตใจ๋ดีทุกสิ่งทุกอย่างก็ดีไปหมด ถ้าใจ๋บ่ดีนะ ญาติโยมจะไปคุยร่างก๋ายหื้อมันสวยมันงามมันหล่อ มันเพลิดเพลินสักขุนใดเปียงใดก็จ้างเต๊อะ ถ้าใจ๋บ่ดีเนี่ยนะ ใจ๋บ่ดี ใจ๋หิ้น ใจ๋ป๊อด ใจ๋โกรธ ใจ๋เคียด ใจ๋โมโหโทโส มีโลภ มีอำ มีเบียดบัง อะหยังต่างๆ ลัดก้านบังใบ ต่อหน้าว่าอย่าง ต่อหลังว่าอย่างเนี่ย ใจ๋บ่ดี คนนั้นใจ๋บ่ดี ใจ๋ผิด ใจ๋เพี้ยน ญาติโยม สู้คนตี้ร่างก๋ายเปิ้นบ่สมบูรณ์ บ่สมบูรณ์ ร่างก๋ายบ่หล่อ บ่เหลา บ่งาม แต่จิตใจ๋ดีนะ ข้างนอกขรุขระ ข้างในสุขใส ข้างในสุขใส ตะติ๊งนง ก็บอกว่านั่น ข้างนอกขรุขระ ร่างก๋ายมันบ่สวยบ่งาม แต่จิตใจ๋ดี แต่บางคนข้างนอกดี ข้างนอกสดใส ข้างในขรุขระ เหมือนกับบะเดื่อ ญาติโยม บะเดื่อเกี้ยงเนี่ยนะ บะเดื่อเนี่ย ลูกบะเดื่อเนี่ย มันสวย สวย ดอกลูกมันสวยแดงงาม เฮาจะกิ๋นบะเดื่อ โห ไปโบ๊ะผ่อ แมงหวี่ แมงหวี่ไต่ยุบยุบอยู่ในต้นบะเดื่อ ในแก่นก้น แก่นบะเดื่อ ญาติโยมเนี่ย ตังนอกสุขใส ข้างในขรุขระ คนเฮาต้องดีทั้งสองอย่าง ดีตังนอก ดีตังใน หันอะหยังเปิ้น อย่าไปคิดใค่ได้ของเปิ้นนะ อย่าไปจิตใจ๋โลภอำเบียดบัง อย่าไปคิดอาฆาตมาดร้ายคนอื่นเขา นี่เป๋นข้อสำคัญนะ ญาติโยม วันนี้จะเอาเรื่องของทิศมาอู้ต่อ ญาติโยมนะ ทิศมาอู้ต่อ วันนี้ก็จะเป๋นทิศตี้สี่ละ มีหกทิศ วันนี้เอาเรื่องอุตรทิศ คือทิศเบื้องซ้าย เรื่องของมิตรนะ มิตรนี่ก็สำคัญ ญาติโยม มิตรก็คือเปื้อนฝูงเฮาเนี่ยจะอยู่กั๋นด้วยความฮัก ด้วยความเจื้อถือกั๋น มันเป๋นจะใดว่า เฮาจะต้องมีมิตรมีสหาย เปิ้นว่า กุลบุตรพึงบำรุงด้วยสถานห้า คือมิตรเฮาเนี่ย เฮาจะคบกั๋น บำรุงกั๋น ดูแลกั๋น นึ่ง ด้วยให้ปัน ด้วยให้ปัน แบ่งสรรปันส่วน มีหยังกิ๋นก็จ้วยเหลือเฟือฟายซึ่งกั๋นและกั๋น แบ่งกั๋นกิ๋นกั๋นใจ๊ นี่เป๋นมิตรตี้แต๊ สอง ด้วยเจรจาด้วยกำไพเราะ อู้จ๋ากั๋นก็ด้วยความไพเราะเสนาะหู อย่าไปอู้กำกระโชกโฮกฮาก คิงฮาบ่าอาย ด่าป้อด่าแม่ ด่าเถิงตระกูลงุนงกเนี่ย ญาติโยม ด้วยใจ๊เจรจาอู้จ๋าด้วยความไพเราะ ส สาม ด้วยประพฤติเป็นประโยชน์ต่อกั๋น นี่ข้อสามเนี่ย เฮาเยียะหยังเฮาก็แนะนำเป็นประโยชน์ต่อกั๋น หันมิตรหันเปื้อนหันฝูง แนะนำผิดเพี้ยนไป บ่เข้าร่องเข้ารอยก็เตือนกั๋นไว้ บอกกั๋นไว้ นี่เรียกว่าฮักกั๋นแต๊ สี่ ด้วยความเป็นผู้มีตนเสมอกั๋น อยู่ตวยกั๋นก็หื้อมันเสมอกั๋น ญาติโยม เสมอความฮักความผูกพันซึ่งกั๋น บ่กั๋นเอารัด บ่เอารัดเอาเปรียบกั๋น บ่จังกั๋น บ่อิจฉาตาร้อนกั๋น อยู่ด้วยความเสมอ มีตนต่อกั๋น ห้า ด้วยไม่แกล้งกล่าวให้คลาดจากความเป็นจริง ญาติโยมนะ จะเป๋นมิตรแต๊ๆ เนี่ย หื้อเฮาอู้กั๋น จะไปอู้กั๋นตี้ว่ามันบ่เป๋นจริง บ่ใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น นี่เป๋นมิตรแท้ เนี่ย มิตรสหายเนี่ยเป๋นทิศเบื้องซ้ายเนี่ย เบื้องซ้ายเนี่ยมิตร เมื่อมิตรได้รับกำอุปการะอย่างนี้แล้ว ก็โดยอนุเคราะห์กุลบุตรโดยสถานห้าซึ่งกั๋นและกั๋นนะ มิตรเมื่อได้รับอุปการะจากเพื่อนจากฝูงก็ หนึ่ง รักษามิตรผู้ประกอบผู้ประมาท รักษาเปื้อนเฮาเนี่ยด้วยความเป๋นผู้ไม่ประมาท อยู่ด้วยกั๋นจะได้ไปประมาทพลาดพลั้ง แล้วก็เวลาเปื้อนเฮาประมาทจะพลั้งจะเผลอไปก็จักจูงเตือนเอาไว้นะ ข้อสอง รักษาทรัพย์ของมิตรผู้ประมาทแล้ว ทรัพย์สินเงินทองของมิตรของฝูง จะไปแม็ดของเปิ้น จะไปโลภอำของเปื้อนของฝูง รักษาทรัพย์นะ ได้เต้าใดก็แบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ บ่ใจ้ว่าตกปุ้น เอ้า ปุ้นหนึ่ง ปุ้นสอง ปุ้นสาม ตกปุ้นตั๋วนักเหลือเปิ้นเนี่ย ญาติโยม อันนี้หันประโยชน์ส่วนตั๋วตึงบ่ดีเนาะ ต่อไป ข้อตี้สาม มีภัยเอาเป็นที่พึ่งได้ เมื่อมีภัยเนี่ย ภัยอะหยังต่างๆ ตี้เกิดขึ้นเนี่ย มิตรจะต้องเปิ้งปะอาศัยกั๋นได้ จะไปหันแก่ตั๋ว บ่ใจ้ว่ามีภัยเข้ามาเถิงตั๋ว ล่นไปเหีย อย่า หลบไปเหีย อย่า กั๋วต๋าย ปล่อยหื้อเปื้อนฝูงเฮาสู้คนเดียว ทำคนเดียวเนี่ย เมื่อภัยมาเถิงแล้วบ่จ้วยกั๋นนี่ บ่ใจ้มิตรแท้ละ ญาติโยม แล้วก็สี่ ไม่ละทิ้งในยามวิบัติ คนเฮาจะเป๋นเปื้อนเป๋นฝูงกั๋น ไม่ละทิ้งในยามวิบัติ วิบัติก็คือความเสียหายต่างๆ ก๋านเจ็บไข้ได้ป่วย ก๋านทรุดโทรม หรือถูกอัคคีไฟ ไฟไหม้ใต้บ้านใต้จอง หื้อแบบจ้วยเหลือกั๋น อย่าไปละทิ้งกั๋นในยามวิบัติ ยามวิบัติ ห้า นับถือตลอดเถิงวงญาติของมิตรนะ นับถือตลอดเถิงวงญาติของมิตรตี้เป๋นป้อเป๋นแม่ เป๋นน้อง เป๋นนุ่ง เป๋นปี้ เป๋นอะหยัง ปี้อ้ายแป้งหัวของมิตร นับถือกั๋นเนี่ย ญาติโยม อันนี้คือระหว่างมิตรด้วยกั๋น เรียกว่าอุตรทิศ คือทิศเบื้องซ้าย เฮาจะต้องทำหื้อมิตรเฮาอยู่ร่วมกั๋นกระซับแน่น เป๋นเปื้อนต๋าย เปื้อนกิ๋นหาได้ เปื้อนต๋ายหายาก ญาติโยม คนเฮาอย่าไปละไปทิ้งกั๋นเน่อ ในยามวิบัติเกิดขึ้นเนี่ย จ้วยกั๋นดูแลกั๋น เฮาเกิดมาเป๋นเปื้อน เป๋นมิตร เป๋นสหายกั๋น ก็ดังตี้ได้กล่าวไว้แล้วนะ อันนี้ฝากไว้ เป๋นอุตรทิศ คือทิศเบื้องซ้าย ญาติโยมต้านสาธุชน เอาละ วันนี้รายก๋านธรรมะประทีปส่องสว่าง ก่อนจบนี่ก็ต้องขออนุโมทนากับแม่ตาชัยวงศ์เน่อ บ้านแม่ตาชัยวงศ์ ตานซาน ตานทรายปี๋ใหม่ 200 บาท ญาติโยม 200 บาทนี่ตานเป๋นปัจจัยเป๋นยอด ส่วนว่าทรายนั้นเปิ้นมาแล้ว เอามากองไว้ทึบอะ เป๋นลำเป๋นลำอะ หน้าศาลาก๋านเปรียญละข้างพระธาตุเจดีย์ เป๋น 10 กว่าลำละ ญาติโยมนะ ตี้เปิ้นเป๋นเจ้าภาพใหญ่ก็เอาทรายมา เฮาก็ตาน 200 300 ร้อยละ 100 นี่ก็ได้แต่